เหย ก็ขอความสุขความเจริญนะ แล้วก็ขอถวายความเคารพหลวงพ่อคณะสงฆ์ของเฮา หลวงพ่อเจ้าคณะจังหวัด หลวงพ่อรองเจ้าคณะจังหวัด หลวงพ่อเจ้าคณะอำเภอ หลวงพ่อรองเจ้าคณะอำเภอ หลวงพ่อเจ้าคณะตำบล หลวงพ่อเจ้าอาวาส พระเณรเถรน้อยทุกรูปทุกตนนะ ตี้เข้ามารับฟังรายการธรรมะยามเจ๊า แล้วก็เจริญพรขอบคุณกับกำข่าวตี้ได้นำเอามาเป๋น ฮ้องว่าอรรถรสนะ ในก๋านเข้ารายการธรรมะยามเจ๊า ในช่วงวันนี้นะ วันศุกร์สุดสัปดาห์นะ วันศุกร์ตี้ 13 นะ ได้ข่าวว่าวันศุกร์ตี้ 13 นี่เปิ้นจะถวายปู๋จานพเคราะห์กั๋นวันเสาร์นะ วันเสาร์วันนี้ได้ข่าวว่าตางสื่อต่างๆ นะ ปู๋จานพเคราะห์กั๋นวันเสาร์นะ ดาวเคราะห์ ดาวเสาร์นะ เขาโคจรมาปบปะกั๋นนะ อันนี้เป๋นต้น วันนี้วันศุกร์ตี้ 13 เดือนกุมภาพันธ์นะ 2569 นะ รายการธรรมะยามเจ๊าก็ได้มาปบปะกั๋นนะ ต๋ามวาระตี้เฮาได้ปบปะกั๋นนะ ทุกวันทุกวันนะ โดยเฉพาะจันทร์พุธศุกร์นะ จะเป๋นหน้าตี้ของอาตมาภาพ แล้วก็อังคารพฤหัสนะ ก็จะเป๋นหน้าตี้ของตางกรมประชาสัมพันธ์เปิ้น บางเตื้อก็จะสลับกั๋นไป วันก่อนอู้กับต้านพระครูสิริธรรมบัณฑิต เปิ้นก็จะสลับกั๋น บางเตื้อเปิ้นว่างเปิ้นก็เข้ามาเนี่ย บางเตื้อเปิ้นบ่ว่าง เปิ้นก็จะหื้ออาตมาภาพจัดนะ สลับกั๋นไปเนี่ย ไปต๋ามหน้าตี้ ต้านพระครูสิริธรรมบัณฑิต เปิ้นเป๋นรองผู้อำนวยการวิทยาลัยสงฆ์นครลำปางเฮาตวย แล้วก็เป๋นเจ้าอาวาสวัดมิ่งเมืองมูลนะ ภารกิจเปิ้นก็จะทำหน้าตี้ตางวิทยาลัยสงฆ์เปิ้นนะ ไปประชุม ไปอบรมต่างๆ ไปหาเนื้อ เปิ้นฮ้องว่าไปหาเนื้อหาสาระต่างๆ ตี้เอามาพัฒนาวิทยาลัยสงฆ์นครลำปางเฮาเนี่ย ก็จะได้อู้กั๋นเนี่ย บางครั้งก็จะได้จัดแตนเปิ้นพ่องนะ ตี้เปิ้นบ่ได้มา ว่าบางเตื้อถ้าจ๋นกั๋นปุ๊บก็จะเป๋นต้านพระมหาไพบูลย์ อภิปุณโณ ตางสถานีวิทยุ สท ลำปางเฮาก็จะตัดเข้าไปตางกรมประชาสัมพันธ์เฮาไปตวย แล้วก็วันเสาร์นะ วันพูกนี้เปิ้นก็จะมาปบปะกับคณะศรัทธาญาติโยมตวยนะ ต้านพระครูสิริธรรมบัณฑิต แล้วก็วันอาทิตย์จะเป๋นพระครูสถิตธรรมวิพัฒน์นะ เจ้าอาวาสวัดบ้านไร่ศิลาทอง เจ้าคณะตำบลวิจัยเขต 3 นะ จะมาปบปะกั๋นกับพระเลขาของเปิ้นนะ ตี้เปิ้นก็จะนำเอาเนื้อหาสารธรรมมาอู้มาจ๋า มาเป๋นเปื้อนคู่คิด เป๋นมิตรกู้ใจ๋นะ หื้อกับคณะศรัทธาญาติโยมตังเหนือตังใต้ของเฮานั่นเองนะ รายการธรรมะยามเจ๊าก็ขอบคุณกับป้อครูพรธรรมชัยตวย ตี้ติดต๋ามรายการธรรมะยามเจ๊าจ๋นเปิ้นได้แต่งข่าวออกมานะ หื้อกับคณะศรัทธาญาติโยม แล้วก็ขอเจริญพรขอบคุณกับป้อครูพรธรรมชัยตวย เปิ้นจะพยายามแต่งกลอน เนี่ย ก็มีเนื้อหาสาระต่างๆ เป๋นก๋านจ้วยกั๋นสืบสาน สืบฮีต สืบฮอย ตี้หมู่เฮาตังหลายเนี่ย ผู้เฒ่าผู้แก่ตังหลายตี้มีภูมิปัญญาในเรื่องของก๋านแต่งค่าว แต่งจ๊อย แต่งซอต่างๆ พิมพ์มาก็ได้ หรือว่าเปิ้นฮ้องว่าเขียนจดหมายมาก็ได้นะ หื้อลูกหื้อหลานมาก็ได้นะ เขียนมา ก้อยๆ เขียนมา บ่ต้องเอางามนะ บอกหื้อมันอ่านออกปอละนะ เอามาสืบสานกั๋น เขียนมาส่งมาตี้ สท ลำปาง FM 97 เมกะเฮิรตซ์ มาตี้ดีเจก้อยเฮาก็ได้ ดีเจก้อยนะ ดีเจก้อยเฮา ดีเจยุ้ยเฮา ดีเจแอ๋วเฮานะ ดีเจบรรหารเฮาตวยนะ ตี้เปิ้นร่วมกั๋น คือ สท ลำปางเฮากับโรงเรียนวิสุทธิวิทยากรจะเป๋นปี้เป๋นน้องกั๋น ถือว่าจะเป๋นครอบครัวเดียวกั๋นเลยก็ว่าได้ เพราะว่าแต่ละคนแต่ละท่านก็มีน้ำจิตน้ำใจ๋ มีสัมพันธมิตรด้วยกั๋นอย่างดี เหมือนปี้เหมือนน้องกั๋นอยู่ด้วยกั๋น อาตมาภาพก็จะดูแลเปิ้นในเรื่องของธรรมะ หรือว่าธรรมชาติต่างๆ ในเรื่องของประเพณีและวัฒนธรรมนะ กิจกรรมของเปิ้น บ่ว่าจะเป๋นในเรื่องของงานมงคล งานอวมงคลต่างๆ ตี้เฮาได้ร่วมกั๋นขึ้นมา อันไหนตี้มันดี อันไหนตี้มันบ่ดี เฮาก็ชี้แนะกั๋น อันไหนตี้มันดี เฮาก็จ้วยกั๋น บ่ว่าจะเป๋นในด้านพิธีกรรมต่างๆ นะ จ้วยหื้อมันดี หื้อมันสัมพันธ์กั๋นนะ คณะศรัทธาญาติโยมตังหลาย เฮาจะตัดขาดสัมพันธ์ในเรื่องของธรรมชาติไปบ่ได้ ธรรมชาติภายนอกกับธรรมชาติภายในเนี่ย เฮาต้องหื้อมันเชื่อมโยงกั๋นหื้อได้ ถ้าธรรมชาติภายนอกกับภายในมันเชื่อมโยงกั๋น มันสมดุลกั๋น มันจะเยียะหื้อทุกอย่างเป๋นปกติ เฮานึกเถิงหลอดไฟนั่นแหละ เนี่ย หลอดไฟตี้มันแจ้ง แจ้งอ่อนๆ แจ้งเข้มๆ ขึ้นมาได้ เพราะธรรมชาตินั่นเอง ธรรมชาติของเฮาก็จะมีลักษณะของเปิ้น เฮามีขั้วบวกกับขั้วลบ เนี่ย อย่างตี้เฮาเกยอู้กั๋นไป ถ้าธรรมชาติมันดี มันสมดุลกั๋นปุ๊บ แม้แต่ร่างก๋ายเฮาก็เหมือนเดียวกั๋น ถ้าตี๋นเฮา สมมุติว่าแต่ตี๋นเฮา หัวเฮานะ สองอันเนี่ยนะ เปิ้นฮ้องว่าสมบูรณ์นะ ตี๋นเฮาสมบูรณ์นะ โดยเฉพาะดินนะ หัวเฮาสมบูรณ์ก็คืออากาศ แล้วก็ธาตุต่างๆ ภายในตั๋วเฮาเนี่ยก็จะสมบูรณ์ อย่างเช่น เฮาหายใจ๋เข้าไปปุ๊บ เฮาป่อยออกมานะ เฮาก็เอาของเสียจากในเนี่ยออกมา กิ๋นน้ำไปปุ๊บ เฮาขับถ่ายออกมานะ อีกอันนึ่งอย่าลืมนะ บางครั้งเฮาต้องตี๋นเปล่าเนี่ยจับดินเหียพ่องนะ ไอดินหรือว่าธาตุดินเนี่ยจะเข้าสู่พื้นตี๋นเฮาเนี่ย เยียะหื้อร่างก๋ายเฮาแข็งแรงนะ ตี๋นเฮาจะมัน สังเกตผ่อเฮาเอาตี๋นไปจับดินปุ๊บ มันๆ เนี่ย หนังตี๋นเฮาเนี่ยก็จะไปถูกกับดินกับหยัง มันก็จะเยียะหื้อตี๋นเฮาเนี่ย เปิ้นฮ้องว่า ตี้มันด้านๆ ไปปุ๊บ มันอาจจะถองไปพ่อง มันอาจจะหลุดไปพ่อง ตี้เฮาเอาจั่งเอาตี๋นไปขัดกับสไตล์น่ะ หรือว่าซีเมนต์น่ะ มันจะเยียะหื้อ เปิ้นฮ้องว่าตี๋นตี้มันด้านๆ ไปปุ๊บเนี่ย มันจะหลุดออกไป เยียะหื้อตี๋นเฮามันนุ่ม นุ่มปุ๊บ มันก็จะเอาตี๋นเฮาไปจับแป้น จับปูนซีเมนต์พื้นกระเบื้องเนี่ย มันจะแน่นขึ้น มันจะจับแล้วมันจะมั่น เหมือนกับยามหนุ่มอะ ตี้เฮามีตี๋นปุ๊บ เฮาจับหยังก็มั่น จับหยังก็มั่น แต่พอแก่ตั๋วลงมาปุ๊บ ตี๋นเฮามันด้าน พอมันด้านปุ๊บ เฮาบ่ได้ขัดออก บ่ได้ขัดออกปุ๊บ มันก็แข็งขึ้น แข็งขึ้น บางคนก็ไปแต่งพ่อง ตัดเอาพ่อง มันบ่เหมือนกับเฮาไปโต้งไปนา ไปโต้งไปนาปุ๊บ สังเกตผ่อคนเฒ่าคนแก่ลองนึกภาพเนี่ย บางเตื้อหนังตี๋น สมมุติว่าหนังตี๋นส้นตี๋นเนี่ย หลุดออกไปก็มี นะ หลุดออกไปเป๋นเบ้าเลยก็มี แล้วก็เยียะหื้อหนังตี๋นเฮาอ่อนๆ พอมันอ่อนปุ๊บ มันก็สามารถจับปื้นจับหยังได้แน่น นะ มันจะแน่น แล้วเวลาขึ้นเก๊าไม้เนี่ย มันก็จะจับได้แน่น เหมือนกับจะกิ้มเนี่ย ตี้มันติดบนฝาผนังได้ เพราะตี๋นมันยาง มันแน่น นะ อันนี้เป๋นต้น นึกเถิงธรรมชาตินะ เพราะฉะนั้นเนี่ย อย่างเช่น เฮาตื่นมาปุ๊บ พระพุทธเจ้าเปิ้นจึงสอนว่า ภิกษุทั้งหลาย จงเที่ยวไปเพื่อบิณฑบาต เปิ้นมองก๋านไก๋มากนะ ศรัทธาญาติโยมตังหลาย ตื่นเจ๊ามาหื้อถอดรองเท้าบิณฑบาต เพื่อเอาตี๋นเฮาเนี่ยไปขัดกับปื้นดิน กับหิน กับทราย นะ หื้อมันบ่ด้าน หื้อมัน อันเนี้ยเปิ้นฮ้องว่า หื้อมันอ่อน นะ อย่างน้อยเถิงส้นมันจะด้าน บางคนก็บอก จะใดมันบ่ด้าน นะ ตังขอบส้นมันจะด้าน แต่ว่าตังก๋างอะ ใจ๋ก๋างมันจะอ่อน นะ จะอ่อน ลองผ่องสังเกต ลองตุ๊เจ้าตี้เปิ้นไปบิณฑบาต นะ ตังข้างจะด้าน แต่เฮาก็แต่งตังข้างไว้ มันเหมือนกับม้าเนี่ย เวลาเฮาหันเปิ้นวิ่งบนก๋างถนนน่ะ นะ ตังข้างจะเบิ้นออก เบิ้นออก แต่ตังก๋างจะแน่น นะ จะก๋วง จะแน่น จะจับได้ ลักษณะของธรรมชาติ นะ อันนี้เป๋นต้น นะ เฮาอยู่กับธรรมชาติ นะ สร้างภายในกับภายนอกหื้อสมดุลกั๋น นะ ตาง สวท ลำปางเฮาเนี่ย เปิ้นก็จะจ้วยสนับสนุน นะ เลยเป๋นมิตรสัมพันธ์กั๋นตี้ดี เวลาไปอู้ไปจ๋าปุ๊บ เปิ้นจะเหมือนปี้เหมือนน้องกั๋น นะ น่าก็เลยเยียะหื้อเกิดความเจริญรุ่งเรืองเกิดขึ้นใน สวท ลำปาง บ่ว่าจะเป๋นในเรื่องก๋านธุรกิจ บ่ว่าจะเป๋นผู้คน นะ ตี้อยู่ตังไหนหั้น เฮาเชื่อมสัมพันธ์กั๋น ตะวาเนี่ย ตี้ดีเจแอลเปิ้นก็มาถ่ายทำในเรื่องของวัฒนธรรม ความจริงโรงเรียนวิสุทธิ์วิทยากรจะมีวัฒนธรรมตั้งแต่เริ่มต้นกั๋นมา บ่ว่าจะเป๋นสะล้อซอซึง บ่ว่าจะเป๋นก๋องสะบัดใจ๋ ก๋องปู๋จา บ่ว่าจะเป๋นปี่แหนต่างๆ นะ ตี้เฮาสืบสานมาตั้งแต่สมัยอยู่วัดบุญญาวาส นะ คนเก่าๆ แก่ๆ เนี่ย เปิ้นจะฮู้กั๋นดี นะ โรงเรียนวิสุทธิ์วิทยากรเป๋นโรงเรียนก๋านกุศลของวัดในพระพุทธศาสนา นะ ตี้เปิ้นมาถ่ายทำก็ได้เนื้อหาสาระต่างๆ นะ ตี้ได้ฮับฮู้กั๋นไป อีกอันนึ่งก็จะเป๋นเรื่องของจริยธรรม เฮาก็จะสอนกั๋นแบบความจริงนะ สอนธรรมะแบบความจริง สอนแบบธรรมะแบบธรรมชาติ ตั๋วต่อตั๋ว เตือนตักเตือนกั๋น อย่างบรรดาลูกหลานเฮาในยุคปัจจุบัน เฮาจะหันว่าความคุณธรรมจริยธรรมเนี่ย บางครั้งเนี่ย มันจะหายไป กำว่าศีลเนี่ย มันเยียะหื้อเกิดนิสัยพฤติกรรม จรรยามารยาท นะ เยียะหื้อเกิดจารีตประเพณี อาตมาภาพมันนึกเถิงว่าละอ่อนบางคนเนี่ย ตี้อย่างความฮู้มันมี แต่ว่ามันบ่สามารถจะปฏิบัติได้ นะ เพราะภายในมันบ่มี มันมีแต่ภายนอกตี้ฮับฮู้ ตี้ได้ฮู้ ตี้ได้หัน ตี้ได้ทำ แต่อารมณ์มันบ่ค่อยดี นะ ละอ่อนบางคนเฮียนหนังสือเก่งเนี่ย นะ บางผู้บางท่านตี้มาเฮียนเนี่ย แต่ติดเกม แต่ถ้าเฮาเปลี่ยนเกมก็ซึมซับไป แต่เฮาจะหักดิบบ่ได้ ละอ่อนในยุคปัจจุบันไปติดเกม พวกหักดิบ เหมือนคนติดบุหรี่น่ะ หักดิบบ่ได้ ก่อยๆ ซึมซับไป ก่อยๆ ใจ๊เวลา ก่อยๆ ใจ๊ เปิ้นฮ้องว่า หนังเรื่องพระนเรศวรน่ะ ไทยหงสาเนี่ย ถ้าคุณเยียะอี้ได้ปุ๊บ คุณต้องได้เล่น เยียะอี้ได้ปุ๊บ ได้เล่น เนี่ย สร้างระเบียบวินัยหื้อเขา ละอ่อนถ้ามีระเบียบวินัยปุ๊บ มันจะอยู่ตั๋ว เหมือนกับเณรตี้อยู่ตี้วัดเนี่ย คณะศรัทธาญาติโยม ลูกหลานตี้เอามาอยู่เนี่ย คือทำวัตรสวดมนต์ปุ๊บเนี่ย ทำวัตรสวดมนต์ปุ๊บมันจะติดเป๋นนิสัย พอทำวัตรสวดมนต์ไปปุ๊บ เฮาใจ๊เวลาทำวัตรสวดมนต์แค่ 20 นาทีหลักๆ นะ เนี่ย ละอ่อนมันทำได้ปุ๊บเนี่ย พอมันได้ปุ๊บเนี่ย มันจะฮู้จ๋ำกัดเวลา จ๋นในตี้สุดเฮาบอกว่า บ่ต้องทำก็ได้ ทำวัตรสวดมนต์ออกพรรษาแล้ว ละอ่อนมันก็บอกว่า โอ้ มันเงียบ มันบ่ฮู้จะทำอะหยัง มันเป๋นนิสัย เป๋นพฤติกรรมนะ ถ้ามันทำปุ๊บ มันจะสร้างพฤติกรรม สร้างนิสัย พอสร้างพฤติกรรม สร้างนิสัย นิสัยใหม่ๆ นิสัยเก่าๆ เนี่ย มันก็จะหลายนิสัยเก่าๆ ออกไป จ๋นในตี้สุดปุ๊บ มันตัดได้ ตัดเรื่องเล่นได้ ไปทีละน้อย ทีละน้อย ก้อยน้ำจึมบ่อทรายนะ ศรัทธาญาติโยม มันอาจจะใจ๊เวลาสักเล็กน้อยนึ่ง แต่ว่ามันก็คุ้มค่านะ หลายคนอย่างอาตมาภาพหันลูกศิษย์ตะวาเนี่ย เปิ้นเป๋นตำรวจนะ เปิ้นเป๋นตำรวจอยู่ก๋องเมืองเฮานี่แหละ เป๋นละอ่อนตวยกั๋นนะ หลายคน บ่ใจ้ว่าคนเดียว สามสี่คนนะ เปิ้นไปสอบนักเรียนพลเนี่ย แล้วก็เปิ้นต๋อนเนี่ยเปิ้นได้เป๋นรองผู้กำกับนะ เป๋นรองผู้กำกับ เปิ้นก็เฮียนหนังสืออย่างเหมือนกับเณรตี้วัดนี่แหละ ปลูกฝังกั๋นมานะ พอใหญ่ขึ้นมาปุ๊บก็จะฮู้กึ๊ดละนะ สอนหื้อฮู้จักกึ๊ดนะ ว่ายามตี้เฮาเฮียนน่ะ บ่อยากหื้อเฮียน แต่เวลายามเยียะก๋านปุ๊บน่ะ เฮาใค่ได้ความฮู้ เฮาใค่ได้วุฒิน่ะ เฮาก็ต้องเอามาเป๋นเป้าหมาย เหมือนกับเฮามีฌานเนี่ยกับมีญาณน่ะ ฌานก็คือกระแส ญาณก็คือเป้าหมายนะ ยามเป๋นละอ่อน ม.1 จ๋นเถิง ม.3 เนี่ย ความกึ๊ดของมันจะเป๋นแหมอย่าง อยากใค่ฮู้ อยากใค่ลอง ใค่อยากต่างๆ เนี่ย เฮาจะต้องหื้อมีเหตุผล แต่สังคมเฮาในยุคปัจจุบันเนี่ย เฮาจะสอนลึกๆ มันบ่ได้ ยิ่งป้อแม่ยุคใหม่เนี่ย เปิ้นบ่เข้าหาธรรมเนี่ยนะ แต่ถามว่าเข้าก่อ ก็เข้า อย่างเช่นจะมางานกิ๋นงานป๋อยต่างๆ เปิ้นก็ฝากตังค์มาฮอมเหีย เปิ้นก็ไปทำงาน ปู่ย่าตายายเฮาเปิ้นมาแต๊ เปิ้นฝึกแต๊ แต่บ่มีโอกาสได้สอนเนี่ย ละอ่อนในยุคปัจจุบันเนี่ยนะ ปู่ย่าตายายบางเตื้อมันก็บ่ค่อยฟังนะ จะไปฟังเปื้อน จะไปฟังคนรอบข้างนะ บางเตื้อปู่ย่า แต่ถามว่ามันจ๋ำก่อ จ๋ำ มันบ่ฟังแต่มันจ๋ำ มันจะสะกิดของมันเนี่ย บางเตื้อมันได้ยิน ถ้ามันบ่ได้ยิน มันคงบ่ตอบโต้กับเฮา พอเฮาว่าไปด่าไป มันตอบโต้ นั่นแหละแสดงว่ามันฟังนะ แต่มันฟังเฮา แต่มันบ่จ๋ำ แต่มันจะเก็บมากึ๊ด เพราะจิตของคนเฮาเนี่ย บ่ว่าจะผ่อ บ่ว่าจะฟัง บ่ว่าจะหยังต่างๆ มันจะมีหั้นอย่างนึ่ง เปิ้นฮ้องว่าสะกิดใจ๋นะ สะกิดใจ๋ มันจะฮู้ โอ้ ตะกี้ยายเกยว่ามา ตะกี้ตาเกยว่ามา ตะกี้ป้อเกยว่ามา ยายเกยบอก ป้อเกยบอก อาตมาภาพก็จ๋ำละอ่อน เวลาเอาละอ่อนมาอู้เนี่ยนะ อันนี้เป๋นต้น นี่แหละคือเฮาต้องจ้วยกั๋น แล้วก็พัฒนาก๋านขึ้นไป อย่างโรงเรียนเฮานี่ก็จะสอนละอ่อนแบบจะเนี่ยแหละฮะ ใจ๊ธรรมะเข้าไป จะมีก๋านอบรมกั๋น จริยธรรม คุณธรรม แต่ว่าสังคมเฮาในยุคปัจจุบันเนี่ย เฮาจะหาได้ยากนะ โดยเฉพาะละอ่อนตี้จะเข้าหาธรรมะ ก็มีละอ่อนหลายคนเนี่ย เฮียนจ๋นเถิง ม.5 ม.6 จ๋นจบ ม.6 ไป เฮาก็จะหาสถานตี้เฮียนเนี่ย บ่ว่าจะเป๋นผู้ช่วยพยาบาล บ่ว่าจะเป๋นราชภัฏ บ่ว่าจะเป๋นเทคนิค บ่ว่าจะเป๋นอาชีวะเนี่ย จบ ม.6 ปุ๊บก็เอาไปต่อ ปวส. โดยเฉพาะวิทยาลัยอาชีวศึกษาจังหวัดลำปาง ตี้อาตมาภาพเนี่ยเข้าไปเป๋นกรรมการ ก็จะดึงเข้าไป เข้าไปเฮียนตี้วิทยาลัยอาชีวะพ่องนะ จะเป๋นราชภัฏพ่องนะ เป๋นต้น แล้วก็วิทยาลัยพยาบาลพ่อง ตี้เปิ้นจะประกาศเป๋นผู้ช่วยพยาบาลนะ เป๋นต้น แล้วก็ ม.พะเยาแหม ตี้เปิ้นเป๋นผู้ช่วยพยาบาลนะ บ่ต้องเสี้ยงค่าใจ๊จ่ายนะ เป๋นต้น เฮาก็จะสรรหาหื้อละอ่อนเฮาเนี่ยมีหน้ามีต๋า เก่งกล้าหน้าปานหื้อได้ จากละอ่อนตี้เปิ้นบ่ต้องได้เสียค่าใจ๊จ่าย ค่าเทอมก็บ่ต้องได้เสีย ค่าหนังสือก็บ่ต้องได้เสียนะ แม้แต่อยู่ตวยกั๋นเหมือนปี้เหมือนน้องเหมือนครอบครัวนะ อาตมาภาพจะสร้างโรงเรียนเหมือนกับเปิ้นฮ้องว่าครอบครัวเดียวกั๋น มีหยังก็อู้กั๋นได้ แต่ก็มีละอ่อนใหม่พ่อง ก็ฮึกเหิมกั๋นขึ้นมาก็มีอยู่ แต่เฮาพยายามจะสร้างจิตสำนึก และหื้อมันฮู้จักว่า นึ่ง กำว่าครอบครัวมันเป๋นจาใด ก๋านอยู่ร่วมกั๋นแบบครอบครัวพ่อแม่ปี้น้องเนี่ย มันมีความสุขแบบไหน เนี่ย ตะวาก็ได้สนทนาธรรมะกับญาติโยมเฮาว่า ละอ่อนบ่าเดี่ยวเนี่ย มันบ่ใค่เจื้อป้อแม่ มันว่าป้อแม่เนี่ยมีแต่หื้อกำเนิด เนี่ย หื้อกำเนิดมัน เนี่ย แต่มีพระคุณก่อ บ่มีพระคุณ มันคือจีนะ ในยุคปัจจุบัน สังคมยุคใหม่นะ เนี่ย แต่ถ้าของสังคมยุคเก่าอย่างหมู่เฮาตังหลายเนี่ย จะกึ๊ดเถิงป้อเถิงแม่ เนี่ย ตอบแทนคุณป้อแม่ เจ็บเป๋นป่วยไข้เฮาจะจ๋าเปิ้น เนี่ย ดูแลเปิ้น เนี่ย อ้ายไปทำงานต่างจังหวัด น้องก็อยู่เฝ้า ป้อเฝ้าแม่ แตนเฮียนกั๋น อันนี้เป๋นต้นนะ ศรัทธาญาติโยมนะ แต่ในยุคปัจจุบันปุ๊บ เฮาจะห่างออกไปติ๊กๆ เนี่ย ถ้าเฮาบ่ใส่จริยธรรมคุณธรรมเนี่ย มันก็บ่สืบสานนะ สืบสานฮีตฮอยเฮา ดำรงวงศ์ตระกูลเฮาไป เพราะฉะนั้นเนี่ย ก๋านมีธรรมะเนี่ย มันจะเยียะหื้อเฮาฮู้จักธรรมชาติ ธรรมชาติความเป๋นอยู่ ธรรมชาติในก๋านดำเนินชีวิตนะ มันจะเป๋นเยื่อใยสัมพันธ์กั๋นนะฮะ อันเนี้ยความเป๋นธรรมชาติเหมือนกับดินกับฟ้าเนี่ย เฮามีธรรมะ ธรรมชาติอยู่ระหว่างก๋าง มันจะเชื่อมโยงกั๋นเนี่ย ถ้าตังดินจุ่ม ตังบนก็ฮ้อน ถ้าตังบนฮ้อน ตังดิน ตังลุ่มฮ้อน ตังบนก็จุ่ม สลับกั๋นไป เนี่ย เพราะฉะนั้นเนี่ย สองอย่างเนี่ย มันจะเป๋นบวกกับลบ เนี่ย มันจะเป๋นบุญกับบาป มันจะเป๋นสุคติ ทุคติ แต่ช่องว่างระหว่างเหล่านั้นเนี่ย มันจะเยียะหื้อเป๋นปรากฏก๋ารณ์เกิดขึ้น เนี่ย อย่างตี้บอกเอาไว้ตะกี้ว่า ถ้าบนมันฮ้อน ตังลุ่มมันเย็น เนี่ย มันก็เยียะหื้อปรากฏก๋ารณ์ อย่างเช่นฟ้าฮ้อง อย่างขึ้นมาก็ได้ เนี่ยแหละ เฮาเจื้อปรากฏก๋ารณ์ตรงนั้น นะ นั่นแหละช่องว่าง พระพุทธเจ้าเปิ้นจึงสอนว่า ธรรมะเนี่ยเป๋นตั๋วเชื่อมโยงในด้านดี นะ บางครั้งก็ในด้านบ่ดีก็มี นะ ในด้านหนักเนี่ย ธรรมะก็คือธรรมชาติของมัน อย่างตี้เปิ้นบอกว่ากรรมดีกับกรรมชั่ว ถ้าเฮาพัฒนากรรมดีได้นัก เฮาก็ได้สิ่งดีออกไป โดยเฉพาะจิตของเฮา ถ้าเฮาพัฒนากรรมดีปุ๊บ สิ่งตี้ดีก็เกิด จิตของเฮาก็จะปกติ จิตของเฮาจะผ่องใส จิตของเฮาจะเบาสบาย ใจ๋ของเฮาจะทำงานอย่างมีระบบ มันบ่ติดขัด นะ มันบ่ติดขัด ถ้าจิตมันใส หัวใจ๋เฮาเนี่ยจะทำงานอย่างมีระบบ มีสติ เพราะจิตตั้งมั่น สติจะมี มันจะฮู้จักเข้าจักออก จะเข้าจักออก ทำงานอย่างปกติ ไม่สั้นเกินไป ไม่ยาวไป ทำงานเป๋นปกติ ถ้าเฮาวิ่ง เฮาล่น มันก็เร็วขึ้น ถ้าเฮาบ่วิ่ง เฮานั่ง มันก็ช้าลง เนี่ย มันอยู่ตี้เฮา อันนี้นะ เป๋นธรรมชาติของมัน เพราะฉะนั้นเนี่ย ก๋านดำเนินชีวิตก็เหมือนกั๋น เมื่อเฮามีสติ มีปัญญาปุ๊บนะ ใหญ่ขึ้นมาปุ๊บเนี่ย จะต้องใจ๊หัวข้อธรรมะต่างๆ นี่แหละ เป๋นข้อสะกิดสติของเฮา เนี่ย หยุดไว้ ยั้งไว้ หยุดไว้ ยั้งไว้ พัฒนาขึ้นไป เนี่ย มันจะมีลักษณะนี้แหละ เป๋นธรรมะ เป๋นข้อคิดของเฮา เฮาจึงมีธรรมะเป๋นข้อ เป๋นข้อมาอู้มาจ๋า ถามว่ามาสอนก็บ่ใจ้ มาต่อเติม มาเติมเต็ม เพราะทุกคนฮู้หมดโดยธรรมชาติ เพียงแต่ว่าบางข้อเท่านั้นแหละ ตี้เฮาบ่สามารถจะว่า อันนี้แหละเป๋นธรรมะ ตี้เฮาจะเยียะหื้อสติของเฮาจ๋ำไว้ว่า ธรรมชาติมันเป๋นจาใด คือความจริงนะ ในยุคปัจจุบันความจริงเนี่ย อย่างตี้บอกความจริงเป๋นสิ่งไม่ตายนะ คนพูดเนี่ยมันจะต๋ายนะ แต่ความจริงถ้าอู้ไปแล้วปุ๊บเนี่ย ถ้าคนเฮามีจิตสำนึก มันใช่ไหม ถ้ามันใจ้ แก้ไขปรับปรุง มันใช่ไหม ไม่ใช่ เฮาก็ปล่อยไป มันบ่ใจ้ของเฮาเนี่ย มันบ่ใจ้สิ่งตี้ตรงกับจริตของเฮาเนี่ย เฮาผ่านไปแล้วเนี่ยนะ เฮาก็พัฒนาต่อไปอะ นี่แหละคือหลักก๋านตี้พระพุทธเจ้าสอนอยู่มาตลอดนะ เปิ้นฮ้องว่าหลักธรรมนั่นเองนะ รายก๋านธรรมะยามเจ๊าเนี่ยก็ขอเปิ่งปะบารมีสังฆรัตนะของเฮา ตี้มาเผื่อแผ่กับคณะศรัทธาญาติโยมตังหลาย ได้อยู่เย็นเป๋นสุขกั๋น โดยเฉพาะอายุ วัณโณ สุขัง พลัง อำนาจของพระสังฆรัตนะเฮา ตี้สืบมาจากก๋านปฏิบัติธรรม ก๋านปฏิบัติธรรมเนี่ยบ่จ๋ำเป๋นตี้เฮาจะต้องใจ๊หลักปริวาส นั่งสมาธิ ตี้ว่าจะเยียะ เปิ้นฮ้องว่ากรรมฐานเนี่ยเผื่อแผ่ เนี่ย แค่เฮาอยู่ในกิจวัตรของเฮาเนี่ย มันก็จะมีอานิสงส์ โดยเฉพาะภิกษุตังหลายเนี่ย อย่างเฮาไปบิณฑบาต เฮาอยู่โคนต้นไม้ เฮานุ่งห่มผ้าบังสุกุล แล้วก็ฉันยาดองด้วยน้ำมูตรเน่าเนี่ย เฮาก็จะได้บารมีของเฮาแล้ว นะ ในก๋านอยู่ ยิ่งเฮาปฏิบัติอย่างลึกซึ้ง เฮาก็จะได้สมาธิขึ้นไป ยิ่งเฮาปฏิบัติจ๋นหันสภาวะธรรม เฮาก็จะได้สมถกรรมฐานไป ถามว่ามันได้จาใด มันได้ตี้อารมณ์แห่งกรรมฐาน มันได้อารมณ์แห่งสมาธิ มันได้อารมณ์แห่งก๋านเจริญภาวนา มันก็ได้ต๋ามระบบของมัน แม้แต่จาวบ้านก็เหมือนเดียวกั๋น จาวบ้านก็ได้อารมณ์ของสมาธิ อารมณ์ของภาวนา อารมณ์ของสมถกรรมฐาน เพราะฉะนั้นจาวบ้านกับตุ๊เจ้าเนี่ยจะได้อยู่เหมือนเดียวกั๋น เพียงแต่ว่ากิจวัตรประจ๋ำวันของพระของคนบ้านมันต่างกั๋น กิจวัตรของพระก็คืออยู่ในขอบเขต อยู่โคนต้นไม้ อยู่โคนต้นไม้ก็คืออยู่ในอาวาส นะ อยู่โคนต้นไม้มันเป๋นกำบ่าเก่า กำสมัยพุทธกาล นะ แต่กำตี้เฮาเอามาใจ๊ในยุคปัจจุบันเนี่ยก็คือ อยู่โคนต้นไม้ก็คืออยู่วัด นะ อยู่วัดอยู่วา เนี่ย จาวบ้านเฮาก็เช่นเดียวกั๋น จาวบ้านเฮาก็ ทำก๋านทำงานไปแต่ละวัน เจอสภาวะตังหลายนะ บางเตื้อเจอสภาวะในก๋านทำงาน เจอเจ้านาย เจอลูกน้อง เจอเปื้อนร่วมงานนะ เยียะหื้ออารมณ์เนี่ย ความมั่นคงไม่แน่นอน มันก็เลยจะจ๊าหน้อยนะ ก๋านพัฒนาบ่เหมือนเดียวกั๋นนะ แต่ถามว่าทำได้ไหม ทำได้นะ เหมือนกับสมัยพุทธกาลก็มีใผพ่อง บ่ว่าจะเป๋นพระเจ้าพิมพิสาร พระเจ้าปเสนทิโกศลนะ ตี้เปิ้นปฏิบัติกั๋น เปิ้นก็ได้มา จ๋นในตี้สุดปุ๊บ แม้แต่หมอชีวกโกมารภัจจ์ตี้เฮาได้อู้กั๋นไป จ๋นในตี้สุดปุ๊บเนี่ย อนาถปิณฑิกาเศรษฐีเปิ้นเป๋นอริยบุคคลได้นะ คนเฮาจะได้อริยบุคคลตี้มีความสุขตี้ถาวรได้เนี่ยนะ อยู่ตี้ก๋านปฏิบัติของเฮา ก๋านควบคุมสติของเรา แต่ว่ามนุษย์เนี่ยจะต้องมีก๋านสืบพันธุ์เป๋นเรื่องธรรมดา แต่ถ้าเราไม่หมกมุ่นในกาม ไม่หมกมุ่นในราคะ ไม่หมกมุ่นในตัณหา เป๋นไปต๋ามธรรมชาติ มันก็เป๋นปกติชนนะฮะ มันเป๋นปกติชน มันเป๋นธรรมดาของมนุษย์โลกตังหลายนะ แต่ในขณะเป๋นบรรพชิตเนี่ย มันจะมีเวลาของเปิ้น มีโอกาส แต่เอาเวลาและโอกาสนั้นไปปฏิบัติเพื่อให้เกิดความสุขนะ ก๋านเตสน์ก็เป๋นส่วนนึ่ง ก๋านปฏิบัติภายในก็เป๋นส่วนนึ่งนะ บางผู้บางท่านเปิ้นเป๋นพระอริยสงฆ์ เปิ้นก็ปฏิบัติได้ เปิ้นปฏิบัติได้ เปิ้นก็เผื่อแผ่ด้วยฌานนะ เพราะฌานเปิ้นแข็งแกร่ง เปิ้นปฏิบัติมาในเสขิยวัตรของเปิ้น จ๋นเกิดบารมี เพราะบารมีเนี่ยมันจะเป๋นไปต๋ามสเต็ปของมัน แม้แต่ศรัทธาญาติโยมตังหลายตี้นั่งฟังธรรมะ แล้วก็ใจ๊ฌานของตั๋วเก่าเนี่ย จับกระแส กระแสธรรม บ่ได้จับเนื้อหา แต่จับในอารมณ์ของธรรม จับในเสียงสำเนียงของธรรม ตรงนี้แหละเฮาก็จะได้ฌานตี้เป๋นกระแสนี่ หื้อเฮานิ่งนะ เพราะกระแสนิ่งปุ๊บ แสดงว่าฌานเฮาเริ่มเป๋นกระแสตี้ดีนะ พอจับได้ปุ๊บ เฮาเหมือนเฮาปักหมุดไว้ละ เฮาดึงเข้ามา ปักหมุดเข้าไปปุ๊บ เฮาสามารถกำจัดได้ เฮานั่งได้ปุ๊บเนี่ย ในสภาวะตี้อากาศฮ้อนๆ เย็นๆ หนาวๆ เฮาสกัดออกไปได้ปุ๊บเนี่ย เฮาตั้งสติของตั๋วเก่าหื้อตั้งมั่นในฌาน นั่นแหละ เฮาก็ได้กระแสตี้ตรง เหมือนกับกระแสไฟฟ้า กระแสตรง กระแสสลับเนี่ยนะ เนี่ย พอเฮาได้กระแสตรงไปปุ๊บเนี่ย เฮาตั้งมั่น เฮาก็สามารถสลับได้ เมื่อสติตั้งมั่นเนี่ย อย่างมีสติควบคุม อย่างมีสัมปชัญญะควบคุม มีจิตตี้ตั้งมั่น มันก็เยียะหื้อเฮาตรง พอตรงปุ๊บมันจะตั้งมั่น พอตรงมันตั้งมั่นปุ๊บ เฮาจะมีสมาธิเนี่ย เหมือนกับเฮานั่งอยู่เนี่ย บางคนนั่งใหม่ๆ จะระแวงนะ อันนั้นอันนี้ เจ็บนั่นเจ็บนี่ เวทนามันเกิดนะ นึกภาพเนี่ย หลับต๋าปุ๊บก็มิดๆ มัดๆ แต่ถ้าคนปฏิบัติปุ๊บเฉยๆ นั่งปุ๊บก็เฉยๆ บางคนนั่งหลับก็ได้ บางคนก็นั่งปีติก็ได้ ได้หมดทุกอย่าง นั่นแหละเขาเรียกว่ากระแสสลับ สามารถพลิกแพลงได้ แล้วก็อู้หยังทำหยังอย่างมีเหตุมีผลมีปัจจัย บ่มุ่งมั่นในเรื่องความตุ๊กข์ตังหลาย บ่มุ่งมั่นในเรื่องเวทนาตังหลาย ความตุ๊กข์ตังหลายเนี่ยก็คือมาจากสิ่งตี้เฮาคิดแล้วเฮากระทำผิดพลาด นี่คือความตุ๊กข์ เนี่ย เวทนาตังหลายมันเป๋นตั๋วจับเฮา มันจะหลอกเฮาอยู่ตลอด เจ็บกา เจ็บกา ปวดกา เมื่อยกาเนี่ย แต่เฮาไปก่อง โอ้ เมื่อย มันก็เสร็จเลย เข้าล็อก แต่เฮา โอ้ ไม่เมื่อย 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 สู้ได้ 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 ทนได้ ทนได้ แข็งได้ แข็งได้ แรงได้ แรงได้ แข็งแรงขึ้น เกิดขึ้นได้ เฮาก็ต่อสู้กับมันได้ นั่นแหละ ตั๋วเนี่ยเป๋นสมรรถนะตี้จะเยียะหื้อเฮามีภูมิต้านทานในก๋านดำเนินชีวิตเฮา ชีวิตเฮาก็จะยั่งยืน เนี่ย เฮาจะแข็งแรง แข็งแรงทั้งภายนอก แข็งแรงทั้งภายใน ถ้าแข็งแรงทั้งภายนอกภายในปุ๊บ ชีวิตก็อุดมสมบูรณ์ เพราะสองอย่างมันเป๋นของกู้กั๋นนะ ในก๋านดำเนินชีวิตนะ คนเฮาตี้มีโรคภัยไข้เจ็บเข้ามาเบียดเบียนเนี่ย เพราะว่าความอ่อนแอ ความท้อแท้ ความพ่ายแพ้ มันจึงพ่ายแพ้ต่อความเจ็บขึ้นมา แต่ถ้าเฮาเนี่ยบ่ท้อแท้ ไม่พ่ายแพ้ ก๋ำลังภายนอกมันอาจจะบาดเจ็บ แต่ก๋ำลังภายในเฮาทนได้ ตี้เปิ้นฮ้องว่า โอ้ ทนพิษบาดแผลไม่ไหวเนี่ย กำว่าทนพิษบาดแผลไม่ไหว นะ พอทนพิษบาดแผลบ่ไหว บ่ไหว บ่ไหว จิตมันก็เริ่มดับไปของมัน ขาดไปของมัน เพราะเฮาทนไม่ได้ แต่ถ้าเฮาทนได้ ทนได้ เหมือนกับนักรบในสมัยแต่ก่อนตี้เปิ้นล้นมีดดาบนะ ทนได้ ทนได้ แม้แต่ยาเนี่ย มันจะเหมือนในยุคปัจจุบัน เป๋นยาสมุนไพรอะ ต๋ำทากั๋นพอกเข้าไปเนี่ย ตี้เปิ้นอยู่ได้ เพราะเข้มแข็ง ต้องต่อสู้ ต้องยืนหยัด ต้องกล้า ต้องเป๋นวีรชน เฮาจะต๋ายไม่ได้ เฮาจะล้มไม่ได้ ถ้าเฮาล้มปุ๊บ ประเทศชาติก็จะไปหมด เฮาต้องอยู่ไหน เพราะฉะนั้นหัวหน้าเนี่ย จอมทัพเนี่ยจะต้องแข็งแกร่ง แข็งแกร่งอยู่ตี้จิตใจ๋ เนี่ย จิตใจ๋เป๋นด่านสุดท้าย นะ ถ้าจิตใจ๋อยู่หัวใจ๋มันทนได้ พวกความอดทนน่ะเป๋นเรื่อง เปิ้นฮ้องว่าเป๋นบัญญัติของร่างก๋ายเฮาเลย เนี่ย เฮาจะเยียะจะใดหื้อมันอดทน ก็พยายามรวบรวมทุกอย่างนะ โดยเฉพาะสมาธินะ สภาวะตังหลายตี้มันอยู่ภายนอกรวบรวมมาเป๋นพลังนะ อาตมาภาพจ๋ำการ์ตูนเนี่ย ตี้ว่าโงกุนเนี่ย ตี้มันรวมพลัง ตี้มันเป๋นแสง อ๋อ มันเป๋นจาอี้ รวมพลังภายนอกทุกอย่าง ป่อยมันหื้อหมด รวมมาอยู่ตี้จิตอันเดียว โดยเฉพาะคนตี้จะไปผ่าตัดอย่างต่าง ตี้มีความกั๋ว แค่ความกั๋วเนี่ย มันก็เยียะหื้อเฮาแตกซ่านไปแล้ว แต่เฮาทำใจ๋หื้อมันปุ๊บเนี่ย ตั้งเป้า ทุกอย่างจะเกิด ทุกอย่างมีเกิดมีดับ ช่องว่างระหว่างเกิดกับดับคือความเข้มแข็ง ความอดทน ความพากเพียร ความตั้งมั่น นะ เฮาทำตรงก๋าง เหมือนกับเฮาดำเนินชีวิตเหมือนกั๋นนะ เป้าหมาย อนาคตข้างหน้า อดีต ปัจจุบัน เฮาตั้งไว้ โดยใจ๊ธรรมะคืออดทน พากเพียร ตั้งมั่น นะ ธรรมะของฆราวาสเปิ้นก็มี ธรรมะขันติจาคะนะ ข่มใจ๋ อดทน ปล่อยวาง ปล่อยไป นะ ขันติ นะ สัจจะธรรมะ ขันติจาคะ เนี่ย ตี้เฮาใส่เข้าไป นะ ใส่เข้าไป นั่นแหละคือหัวข้อธรรมตี้เฮามาอู้กั๋น นะ ในวันนี้ ก็เจริญพรขอบคุณกับตัง สวท ลำปางของเฮาตวยตี้หื้อเวลาออกอากาศ โดยก๋านนำของคุณอัญชัน สรลำ เป๋นต้น แล้วก็ฝ่ายเจ้าหน้าตี้ดีเจทุกคนทุกท่าน บ่ว่าจะเป๋นดีเจยุ้ยเฮา ดีเจก้อย ดีเจแอ๋วเฮา ดีเจบรรหารเฮา นะ โดยเฉพาะก๋านเกื้อกูลสนับสนุน ดูแลกั๋น หรือว่าเป๋นก๋านประชาสัมพันธ์โรงเรียนของเฮาไปตวยว่า โรงเรียนเฮาเนี่ยเป๋นโรงเรียนการกุศล บ่คิดก้าใจ๊จ่ายใดๆ ทั้งสิ้น ว่าก้าเทอม ก้าสมุดหนังสือ เสื้อผ้าหน้าผม เฮาหื้อฟรีหมดทุกอย่าง แม้แต่ก๋านอยู่ร่วมกั๋น เหมือนกับเหมือนปี้เหมือนน้องกั๋น เหมือนกับลูกหลานเฮา อู้จ๋ากั๋นแบบปกติ นะ ละอ่อนมันก็เลยอยู่ตวยกั๋นได้อย่างครอบครัว บางคนก็กิ๋นข้าวตวยกั๋น นะ คลุกคลีกั๋นเหมือนปี้เหมือนน้องกั๋น จบออกไป นะ ส่งกั๋น เสริมกั๋นเข้าไป นะ ถ้ามีอะหยังปุ๊บก็ อยากหื้อเป๋นอะหยัง อยากหื้อเตรียมทหารกา เตรียมนายร้อย จปร กา ก็ฮ้องกั๋นมา รวมกลุ่มกั๋น ฮ้องคนมาติวกั๋น เนี่ย เหมือนกับดนตรีเนี่ย เฮาผ่อไปตะวา ดนตรี กลองสะบัดชัย นะ ถ้าอยากจะเฮียนปุ๊บ หยังปุ๊บก็รวมกลุ่มกั๋น เฮามีหื้อทุกอย่าง บ่ว่าดนตรีสากล นะ กีตาร์กา นะ คีย์บอร์ดกา กลองไฟฟ้ากา อาตมาภาพซื้อไว้หื้อหมด ขอหื้อละอ่อนมีความตั้งใจ๋ตี้อยากจะเล่น อยากจะทำ เฮาก็เอาเจ้าหน้าตี้มา บ่ว่าสยามยามาฮ่าเนี่ย แต่ก่อนอาจ๋ารย์ชูศรีเนี่ย เปิ้นก็อยากมาจ้วยกั๋น เอากั๋นมา บ่ว่าจะเป๋นสารพัดช่าง อาจ๋ารย์เปิ้นก็อยากจะมาจ้วยกั๋น เปิ้นพร้อมตี้จะมาจ้วย ถ้าลูกหลานเฮาใค่เฮียน เนี่ย แม้แต่เตรียมทหารก็เหมือนกั๋น เพราะว่าเฮาก็จะมีโรงเรียนติวเนี่ย ในกลุ่มเอกชน ก๋านศึกษานอกระบบเฮาก็มาจ้วยกั๋น เปิ้นพร้อมตี้จะมาจ้วย เพราะละอ่อนเฮานี่จะเป๋นละอ่อนตี้เปิ้นฮ้องว่า บางเตื้อเนี่ย หัวสมองเขาดี แต่เฮาก็จ้วยเหลือ ถือว่าเป๋นก๋านจ้วยเหลือ เปิ้นฮ้องว่าแบ่งเบาภาระก็ได้ ในค่าใช้จ่ายต่างๆ บ่ว่าโรงเรียนไหนก็ต๋าม มันจะมีจั้นประถม จั้นมัธยม แต่เป้าหมายสูงสุดละอ่อนเฮาต้องไปเฮียนมหาวิทยาลัยหื้อได้ เพื่อเอาวุฒิมหาวิทยาลัยน่ะมาใจ๊ บ่ว่าจะเป๋นราชภัฏ บ่ว่าจะเป๋น ปวส จบหลักสูตรอาชีวศึกษาเนี่ยไป นะ อันนี้เฮาก็อยาก บางคนไปสอบข้าราชก๋าน เป๋นครูนะ เป๋นครูพ่องนะ โดยเฉพาะเป๋นครูกั๋นหลายนะ อย่างตี้ไปแนะแนวกั๋นเนี่ย แนะแนวละอ่อนทางเลือกนึ่ง แต่ในยุคปัจจุบันอาตมาภาพอยากจะหื้อบวชนะ บวชเนี่ยอย่างน้อยก็คือปลูกฝังจิตใจ๋ ปลูกฝังพฤติกรรม ฮู้จักระเบียบวินัยนะ อย่างตึงวันก็สอนระเบียบวินัยหื้อเขาฮู้จักว่าตื่นเจ๊า ตื่นขวายเป๋นจาใด ก๋านทำงานฮู้จักฮับผิดชอบ ยามเป๋นละอ่อนมันม่วนหมดทุกอย่าง แต่พอเฮาใหญ่มาแล้วปุ๊บเนี่ย อาตมาภาพตึงบอกว่า เฮาจะตื่นเจ๊า ตื่นขวายเนี่ย ตื่นขวายเนี่ย ถ้าเฮาไปทำงานก็บ่ไหว เป๋นคนบ้านจะต้องไปทำงาน ตื่นเจ๊า 8 โมงต้องไปละ เฮาจะตุ๊กข์หนักเหลือนั้นก่อน เนี่ย ฝึกพฤติกรรมของเขา จ๋นในตี้สุดปุ๊บ ละอ่อนตี้ออกไปปุ๊บก็มีคุณภาพ เป๋นตี้สังคมต้องก๋าน อย่างตี้ส่งไปอยู่ราชภัฏเหมือนกั๋นนะ เทคนิคเหมือนกั๋น อาชีวะเหมือนกั๋นนะ ละอ่อนเฮานี่จะเสริมในเรื่องจริยธรรม คุณธรรม ฮู้จักตอบแทนคุณ ฮู้จักกาลเทศะ ฮู้จักแสดงความกตัญญูกตเวที เถิงมันจะฮ้ายก็ต๋ามตี้พื้นฐานเขามาเนี่ย แต่ว่าบางอย่างมันก็มี กิริยาอาก๋าน ก๋านอ่อนน้อมถ่อมตน เนี่ย เฮาก็จะปลูกฝังตรงนี้ไป นะ ก็จะมีน้องๆ หลายคนตี้เข้ามาในช่วงก๋างเทอม เฮาก็จ้วยสอนเขานะ แล้วก็กิจกรรมต่างๆ บ่ว่าจะเป๋นระดับประเทศอะหยัง เฮาก็เสริมเข้าไปนะ ได้ ก็ขอเจิญคณะศรัทธาญาติโยมนะ มีลูกมีหลาน มีละอ่อนข้างบ้านก็ได้นะ แนะนำมาตี้โรงเรียนวิสุทธิวิทยากรเฮาได้นะ อันนี้ก็ขอเจริญพรขอบคุณกับตัง สวท ลำปางเฮาตวยนะ ตี้เปิ้นฮ้องว่าได้ตัง สวท เฮาตวย ได้ตังโรงเรียนเฮาตวย ได้กิจกรรม แล้วก็ได้ตังคณะศรัทธาญาติโยมเฮาตวย ตี้ได้หันลูกหลานเฮานี่แหละ ดนตรีต่างๆ นะ ดนตรี บ่ว่า แต่ว่าตี้ก๋องสะบัดใจ๋ ก๋องปู๋จา ต่อไปเฮาก็จะมีดนตรีปี่พาทย์นะ เปิ้นฮ้องว่าเป่าแหนอย่างต่างๆ นะ หื้อได้หัน แล้วก็สะล้อซอซึงต่างๆ นะ อันนี้ก็ขอฝากตวย จ้วยกั๋นส่งเสริม จ้วยกั๋นส่งเสริมสนับสนุนกั๋นนะ เป๋นต้น นะ เจริญพรขอบคุณกับ สวท ลำปางตวย แล้วก็ฝ่ายช่างก็เหมือนเดียวกั๋นนะ ฝ่ายช่างก็สนับสนุนดูแลกั๋น โดยเฉพาะหัวหน้าเฮา หัวหน้าประสาน ทิมทองนี่แหละ บ่ว่าจะเป๋นรายก๋านธรรมะยามเจ๊า เพลงอะหยังต่างๆ เปิ้นก็สรรหา ว่าง่ายๆ เป๋นผู้จุดประกายก็ได้ ในก๋านเอาเพลงธรรมะมาเปิดเนี่ย เปิ้นจะสรรหามา อาตมาภาพก็ไปต่อยอดไป หามา เอามาใส่หื้อกับรายก๋านธรรมะยามเจ๊าเฮาตวยนะ แล้วก็ซ่อมต่างๆ เปิ้นก็ดูแล บ่ว่าไฟฟ้าโรงเรียน บ่ว่าจะเป๋น แต่ว่าวันก่อนก็เอาวิทยุเก่าๆ ไปหื้อเปิ้นแป๋งมา เพื่อจะเอามาเปิดเพลงชาติต๋อนเจ๊า อาตมาภาพจะเอาวิทยุเก่าๆ มันตี้ใจ๊มือเลื่อนเอานะ ศรัทธาญาติโยมตังหลาย เอามือเลื่อนเอา เพราะว่านักก๋านของเฮาเป๋นโบราณหน้อยนึ่ง เปิ้นจะเอาหัวดิ้วโค้เนี่ย เขาเลื่อน เลื่อน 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 เซาะหาคลื่น ถ้าเป๋นกดดิจิตอลตี้มันหมุนติ้วเลี้ยว ติ้วเลี้ยวเนี่ย คนเฒ่าคนแก่เปิ้นบ่ใค่ตัน เปิ้นใจ๊หมุนเอา เปิ้นว่าง่ายดี เฮาก็หื้อหัวหน้าประสานเฮาเปิ้นซ่อม หัวหน้าประสานเฮาเปิ้นซ่อมเก่ง ปั๊บแป๊บ ปั๊บแป๊บ ได้มาละ เนี่ย เดี๋ยวเฮาก็จะเอาไปต่อ วันเสาร์อาทิตย์อาตมาภาพก็จะเอาไปต่อในห้องประชาสัมพันธ์ นั่นแหละ ตี้เปิ้นก็ได้ข้อมูล ได้ข้อคิดนะ ช่างภูพิงค์ก็เหมือนเดียวกั๋น เปิ้นจะพยายามเนี่ย หาไมค์เนี่ย ตี้เฮาได้อู้กั๋นตึงวันเนี่ย ช่างภูพิงค์เนี่ย เปิ้นก็สรรหามาหื้อ ช่างแหลมเขาก็เหมือนเดียวกั๋นนะ ไปประชาสัมพันธ์ เอากล้องไปถ่าย เอาหยังไปถ่ายหื้อ เป๋นต้น อย่างงานวัดศรีล้อมตี้ผ่านมา ช่างแหลมเฮาไปตวย ช่างต่อเฮาไปตวย ดีเจยุ้ยเฮาตวยไปกั๋นนะ อันนี้ก็ถือว่าเฮาเป๋นมิตรสัมพันธ์ซึ่งกั๋นและกั๋น ก็ในสิ่งตี้เฮาทำตอบกั๋นเนี่ย เปิ้นฮ้องว่าความกตัญญูกตเวทีนะ ในธรรมะเหมือนกั๋น มันก็เลยอยากหื้อทุกคนทุกท่านทำด้วยความบริสุทธิ์ใจ๋ ทำด้วยความปีติตี้เกิดขึ้น กำว่าบริสุทธิ์ใจ๋กับปีติมันเป๋นองค์ประกอบ เหมือนกับตี้อาตมาภาพกล่าวไว้ต๋อนต้นว่า มวลแห่งธรรมชาติ ท้องฟ้าเนี่ยกับดินเนี่ย มันจะเป๋นช่องว่าง ช่องว่างระหว่างกลาง ตี้เฮายืนอยู่ ตี้เฮาลุกขึ้นยืนและสูดอากาศเข้าไป เนี่ย มันเป๋น เปิ้นฮ้องว่าสิ่งตี้ดีๆ และเป๋นปรากฏการณ์เกิดขึ้นในด้านดี เฮาก็มีความสุข แต่เฮาบ่สามารถจะจับต้องได้ มันเป๋นสิ่งตี้เสริมจิตของเฮา เหมือนกับหัวใจ๋เฮาสูดอากาศเข้าไปน่ะ จิตเฮาได้อะหยัง ได้ความสุข ได้สดชื่น แจ่มใส นั่นแหละ ลักษณะเดียวกั๋น มันจะฝังอยู่ในจิตของเฮา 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 เนี่ย เหมือนกับคนเฒ่าคนแก่เนี่ย เวลาละอ่อนไปแอ่วเนี่ย จะไปแอ่วนักนะ ระวังแม่ค่ำแม่คืนพ่อง ละอ่อนสตาร์ทรถออกไปละ แต่พอมันไปก๋างต๋าปุ๊บ มันไปกึ๊ด ตะกี้ยายเตือนมาเนี่ย แม่เตือนมาเนี่ย มันจะกึ๊ด แต่ถ้าต่อหน้าเฮามันจะเถียง มันก็จะตะคอกใส่เฮาอย่างบางเตื้อ แต่มันก็จะจ๋ำไว้ อย่างน้อยดีกว่าเฮาบ่อู้หยังสักอย่าง ว่าไปด่าไปต๋ามนั้น เนี่ย เพราะความหวังดี อย่างน้อยก็คือเตือนสติ เหมือนกับไซเรนน่ะ เหมือนกับเซ็นเซอร์ คณะศรัทธาญาติโยมทั้งหลาย เซ็นเซอร์ตี้มันจับเนี่ย เวลาเฮาเดินก๋ายมันไฟออกมาบนั่นน่ะ นะ เขาตึงเอาไปกึ๊ดของเขา เนี่ย ปุ้นเขาจะกึ๊ดเถิงเฮาปุ้น ยามคับขัน ยามบ่มีสตางค์ ยามเจ็บ ยามป่วยปุ้น นะ จะอ้อนเฮา เนี่ย อันเนี้ยคือละอ่อนในยุคปัจจุบัน แต่ถ้าเฮาอยากจะสอนหื้อมันสืบสานเฮาแต๊ๆ เนี่ย เฮาจะต้องใส่ศีลธรรม เนี่ย ศีลธรรมในยุคปัจจุบันต้องใส่ บ่ใส่บ่ได้ ถ้าบ่ใส่ปุ๊บเนี่ย มันจะบ่มีจิตสำนึก มันจะไปเจื้อคนอื่นนักกว่าเจื้อเฮา เพราะกำว่าศีลธรรมเป๋นองค์ประกอบหื้อเกิดความเจื้อ ความเจื้อมั่นในตั๋วเก่า ความเจื้อมั่นในสิ่งตี้มันได้ฮับฮู้ นะ ละอ่อนในยุคปัจจุบันตี้ว่าเจน Z เจน Y อยู่นะ ศตวรรษตี้ 21 เนี่ย เอาความเจื้อเป๋นหลัก ถ้าความเจื้อพิสูจน์บ่ได้บ่เจื้อ แต่ว่าก๋านปฏิบัตินี่แหละ เขาบ่ได้ปฏิบัติ ละอ่อนมันเก่งแต๊ นะ ในเรื่องความเจื้อ เหมือนกับสังคมเฮาในยุคปัจจุบันนี่แหละ นะ มีความเจื้อ อย่าง AI เนี่ย มีความเจื้อ ถามว่า AI มันถูกก่อ AI มันก็บ่ใจ้ถูกนะ ลองเอา AI มาตอบกำถามเนี่ย อย่างตะวาปะนิสิตเนี่ย เปิ้นบอกว่า เอา AI มาตอบกำถาม 10 ข้อเนี่ย ผิดไปสามข้อเนี่ย มันบ่ใจ้แม่นเสมอไป เนี่ย อะหยังก็ต๋าม แม้แต่รถเนี่ย ตี้เฮาประดิษฐ์ขึ้นมาเนี่ย มันอยู่ตี้เฮาเนี่ยบังคับมัน ถามว่าเฮาบิดมัน มันก็เร็ว แต่ถ้าเฮาบ่มีสติ มันก็ปุ้งไปหาตี้อื่นได้นะ เพราะฉะนั้นเนี่ย สำคัญตี้สุดนะ อันนี้เจริญพรขอบคุณกับทีมงาน สวท ลำปางเฮาโดย แล้วก็อีกตี้ลืมบ่ได้คือคณะศรัทธาญาติโยมเฮา ตี้มีกุศลจิตนะ มีบารมีธรรมนะ เยียะหื้อเกิด เปิ้นฮ้องว่าความร่วมใจ๋กั๋น เหมือนกับพระพุทธเจ้าตี้บอกว่า สุขาสังฆัสสะสามัคคี ความสามัคคีของหมู่คณะทำให้เกิดความสุขนะ ความสามัคคีเนี่ย มันเป๋นช่องว่างระหว่างธรรมะตี้เฮาฮ้องว่า ธัมมจารีสุขังเสติ ผู้ประพฤติธรรมย่อมอยู่เป็นสุข มันเชื่อมโยงกั๋น เยียะหื้อผลิตผลมาเกิดความสามัคคี ความสามัคคีตรงนั้นเกิดความพร้อมเพรียงกั๋น ทุกคนพร้อมเพรียงกั๋นปุ๊บ แต่ละคน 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 กระแสจิตหนึ่งดวง กระแสจิตหนึ่งดวง สร้างสรรค์สังคมได้จาใด สร้างความผ่องใส สร้างความโปร่งใส สร้างความ เปิ้นฮ้องว่าสว่างไสว ตี้เปิ้นฮ้องว่าบุญนะ ตรงนี้นะ บุญก็คือความสว่าง สว่างอกสว่างใจ๋ เหมือนกับทุกท่านตื่นมาปุ๊บ เตรียมตั๋วฟังปุ๊บ แล้วท่านสบายใจ๋นะ ได้อิ่มเอิบ อย่างอาตมาภาพยกตั๋วอย่างหลายครั้งว่า เพลงฝรั่งอะ เฮาบ่ใจ้ฮู้ภาษาฝรั่ง แต่เฮาว่ามันม่วน สะล้อซอซึงมันบ่มีเนื้อหา เฮาว่าม่วน เนี่ย ลำวงบ้านเฮาตี้มันมีงานประเพณี ตี้เฮาไปร่วมปุ๊บ เนี่ย อย่างกฐินผ้าป่าเข้าวัดมา เฮาไปฟ้อนไปรำ ใหม่ๆ มันจะอายอยู่ มันบ่กล้า พอเมินไปมันม่วน มันรีแลกซ์ร่างก๋าย บางคนวาดลวดลายขนาดนัก เนี่ย เหมือนกับงานเตสน์มหาจาตุครั้งก่อนนะ คนเฒ่าคนแก่เนี่ย บางคนเปิ้นน้อมไปในทำนองเหล่านั้น พอแห่ขึ้นมาปุ๊บนะ โหมโรงขึ้นมาปุ๊บ เปิ้นก็ฟ้อนนะ แต่คนก็ออกไปแหม ร่วมกั๋น ร่วมกั๋น มันก็เป๋นขนบธรรมเนียมประเพณี เกิดมาจากจิตใจ๋แต่ละคนแต่ละท่าน ตี้เป๋นธัมมจารีสุขังเสติ จ๋นในตี้สุดปุ๊บเนี่ย สุขาสังฆัสสะสามัคคีจึงเกิดขึ้น นะ มันจะเยียะหื้อวัฒนธรรม อารยธรรม มันเจริญงอกงามขึ้นมา นี่แหละ ง่ายๆ เลย คณะศรัทธาญาติโยมทั้งหลาย นี่แหละคือองค์ประกอบตี้เป๋นผลผลิตตี้เฮาได้อยู่ร่วมกั๋นมา นะ ในธรรมะยาม จ๋นในตี้สุดปุ๊บ ลำปางเฮาเนี่ยก็จะเริ่มมีละ ธรรมะยามเจ๊าเนี่ย ลองไปผ่อนะ วิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปางเฮาเนี่ย เปิ้นก็มีละ ตั้งแต่วันแต่คืน คณะศรัทธาญาติโยมเยอะแยะมากมาย นะ ได้ทักทาย ได้สนทนาปราศรัยกับพระสงฆ์เฮา คณะศรัทธาญาติโยมในรายการธรรมะยามเจ๊าเฮา บางคนก็ยังมีส่วนร่วมกับธรรมะยามเจ๊าตี้วิทยาลัยสงฆ์นครลำปางเฮาตวย นะ เลยธรรมะมันเกิดขึ้น นะ ในลำปางของเฮาตวย ในบ้านเฮาตวย นะ อันนี้ก็ขอฝากฝังเอาไว้กับคณะศรัทธาญาติโยม แล้วเจริญพรขอบคุณกับ สวท ลำปางของเฮาตวย เนื้อหาสาระธรรมในวันนี้เพื่อบ่หื้อเป๋นก๋านเสียเวลานะ อู้ไปปุ๊บเนี่ย เวลาก็จะล่วงเลยไป นะ ในเรื่องของธรรมะยามเจ๊านะ คณะศรัทธาญาติโยมทั้งหลาย ธรรมะยามเจ๊าในวันนี้เนี่ย เอาเนื้อหาสาระธรรมตี้เฮาอู้กั๋นไปวันก่อนน่ะ ในพรรษาตี้ 5 เนี่ย ในเมืองไพศาลีเนี่ย พุทธเจ้าเปิ้นสอนธรรมะหื้อกับเจ้าลิจฉวีทั้งหลาย เจ้าลิจฉวีเนี่ย เปิ้นมีความแค้นในกลุ่มของเปิ้น ในยุคสมัยก่อน ก๋าน เปิ้นฮ้องว่าก๋านทำลายล้างเผ่าพันธุ์กั๋นนะ เจ้าลิจฉวีนะ มหานามะเนี่ย กับเจ้าลิจฉวีเนี่ย นะ เปิ้นฮ้องว่ามีความแค้นฝังใจ๋กั๋นในต้นตระกูล ในต้นตระกูล นะ นะเนี่ย พระพุทธเจ้าก็ตรัสสอนธรรมะนะ เรื่องของเจ้าลิจฉวีเนี่ย ราชตระกูลเจ้าลิจฉวี เนี่ย อันเนี้ยตี้เปิ้นมาเจอกั๋น แล้วก็มีบ่ถูกชะตากั๋น เนี่ย ฆ่ากั๋นมา นะ จ๋นในตี้สุดปุ๊บเนี่ย มันก็ระหองระแหงกั๋นมาตลอด นะ พระพุทธเจ้าก็เลยนำเอาธรรมะเนี่ย ตรัสสอน ในเรื่องของก๋านสร้างความสมานฉันท์ สร้างความปึกแผ่นขึ้นมา เปิ้นฮ้องว่าอปริหานิยธรรม เปิ้นว่าความธรรมะน่ะ อปริหานิยธรรมห้าข้อเนี่ย เฮาลองเอามาใจ๊ในสังคมเฮาก็ได้ นะ สังคมเฮาในยุคปัจจุบัน อปริหานิยธรรมเนี่ย นะ มันจะมีอยู่ เปิ้นฮ้องว่าห้าข้อ อปริหานิยธรรมเนี่ย นะ สามารถใจ๊ในพระสงฆ์เฮาก็ได้ สามารถใจ๊ในจาวบ้านเฮาก็ได้ นะฮะ อปริหานิยธรรมเนี่ย เปิ้นฮ้องว่าเป๋นธรรมะตี้สร้างความเจริญ นะ ทำลายความไม่รุ่งเรือง นะ สร้างความเจริญ นะ อปริหานิยธรรม สำหรับคฤหัสถ์เนี่ย พระพุทธเจ้าทรงแสดงแก่เจ้าลิจฉวี นะ มหานามะ เปื้อหื้อไปปฏิบัติ สมัยตี้เปิ้นอยู่กรุงไพศาลี หรือว่ากรุงเวสาลีเนี่ย แคว้นวัชชีเนี่ย เมื่อเฮาอยู่ตวยกั๋นแล้วปุ๊บเนี่ย เฮาจะพัฒนาสังคมเนี่ย หื้อมันเจริญรุ่งเรืองเนี่ย ต้องหมั่นอู้กั๋น เฮาจะไปเจื้อตังนอกอย่างเดียวไม่ได้ อย่างครอบครัวเนี่ย นะ เฮาต้องอู้กั๋น นะ อย่างในสังคมยุคก่อนๆ เวลากิ๋นข้าวแลง พ่อแม่ลูกครอบครัวนั่งกิ๋นข้าวตวยกั๋น ประชุมปรึกษาหารือกั๋นว่า วันนี้สรุปมีอะหยังพ่องตั้งแต่เจ๊ามา แล้ววันพรุ่งนี้เนี่ยเฮาจะเยียะหยังพ่อง เนี่ย อันนี้คือคนเฒ่าคนแก่เฮา อาตมาภาพมานึกผ่อนะ เปิ้นจะอู้กั๋นเยียะ ไปแลงมาปุ๊บ ต่อหน้าลูกต่อหน้าหลานกิ๋นข้าวตวยกั๋น อู้จ๋ากั๋นปรึกษากั๋น นะ จะมีบ่าเดี่ยวบ่มี เนี่ย ตักกิ๋นข้าวเสร็จปุ๊บก็ไปตักน้ำในหม้อกิ๋นข้าวกั๋น มีน้ำบ๊วยเหียเนี่ย อู้จ๋า ก็เอาเสียงเทปนั่งอิ่มมาปุ๊บก็นั่งอู้กั๋น นะ อู้กั๋น มีความสุขเนี่ย กำว่าครอบครัวเนี่ย จัดประชุมปรึกษาหารือกั๋น แลกเปลี่ยนความฮู้กั๋น สอนลูกสอนหลานไปพ่อง หื้อลูกเยียะนั่น วางแผนหื้อลูกเยียะจะดี นะ แอมน้อยจะไปลืมหาข้าวเน่อ ผูกนึ่งข้าวเน่อ ลูกแล้วเฮาก็เปลี่ยนเวรกั๋น ปี้น้องเปลี่ยนเวรกั๋น เนี่ย เฮาจัดระเบียบกั๋นมานะ มันเลยเยียะหื้อสังคมครอบครัวมีระเบียบ มันก็ลุกลามไปเถิงสังคมชุมชนเฮา เยียะจะอี้เหมือนเดียวกั๋น โอ้ ตื่นเจ๊ามาสังเกตผ่อเต๊อะ นะ ล้างน้ำเข้ามาปอกนึ่งข้าวกั๋น สว่า สว่า ได้ยินเสียงตื่นเจ๊ามา นะ อันนี้เปิ้นฮ้องว่า จัดประชุมปรึกษาหารือแลกเปลี่ยนเรียนรู้กั๋น นะ แล้วก็ข้อตี้สองเนี่ย อปริหานิยธรรม หมั่นอู้กั๋น นะ หมั่นอู้กั๋น รวมตั๋วกั๋น หื้อมีความพร้อมเพรียงกั๋น พร้อมเพรียงกั๋นตั้งแต่เริ่มประชุมจ๋นเลิกประชุม พร้อมเพรียงกั๋น บ่ลุกก่อน บ่ออกไปก่อน นะ คนเฮาเนี่ย ในยุคสมัยแต่ก่อน เวลาประชุมกั๋น ลองผ่อเต๊อะ แก่บ้านกา ลูกบ้านกา ประชุมนี่ประชุมเน่อ สมัยแต่ก่อนเปิ้นจะตี๋กะลกกั๋น นะ ตี๋ฆ้อง ตี๋หยัง ตี๋กะลก เปิ้นฮ้องตี๋กะลก ป๊ก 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 ประชุมกั๋น บ่าเดี่ยวนี้หอกระจายข่าวเนี่ย บางคนบ่ไปก็มี นะ สมัยแต่ก่อนตี๋กะลกกั๋น ปั่นรถถีบมา เดินกั๋นมา ทุ่มเน่อประชุมกั๋น เนี่ย นะ มากั๋นละ ความพร้อมเพรียงกั๋น ประชุมกั๋นแต่ก่อนบ่จะมีลงเลขใส่เบอร์หยังกั๋น ด้วยความบริสุทธิ์ใจ๋ แล้วก็บ่มีก๋านเบียดเบียนกั๋น อันนี้ลงหื้อคนนี่ ลุงคำกา ลุงแก้วกา บ่มี ลุงคำนะ บ่ลงตี้เฮาปุ๊บ ระวังจะไว้เวรกั๋น บ่มี นะ เปิ้นก็ยกอย่าง โอ้ เนี่ย ลุงคำเนี่ย เหมาะละ เปิ้นมีฐานะ เปิ้นมีต๋ำแหน่ง เปิ้นมีภูมิความฮู้ สังคมตังนอกเฮาเนี่ย เปิ้นฮ้องว่าสังคมตี้บ่ได้แข่งขันในเรื่องของ เปิ้นฮ้องว่าก๋านศึกษาเลย เปิ้นแข่งขันด้วยภูมิปัญญาของเปิ้นโดยตรง นะ เวลาประชุมกั๋น โป๊บ มีปฏิ อ่ะ จบแล้วเน่อ ประชุมกั๋นเน่อ บ่ใจ้ว่าล่วงเลยเวลา อู้ บ่มีเนื้อเนี่ยต่างๆ นะ แล้วก็อู้หื้อเกิดความขัดแย้ง ยกตั๋วอย่างคนนั้นบ่มี เปิ้นจะอู้กั๋นด้วยความสมานสามัคคีกั๋น เวลาจะนอกเรื่องปุ๊บ เปิ้นก็แย่งกลับเข้ามา วกเข้ามา เนี่ย เปิ้นจะประสานงานกั๋น เนี่ย บ้านเฮาปุ๊บ แม้แต่เผี้ยวหนตาง กวาดหนตางเนี่ย กั๋นจ้วยเหลือกั๋น เผี้ยวบ้าน เผี้ยวหมู่บ้านเฮา บอกเคาะเหนือเคาะใต้กา กลุ่มนั่นกลุ่มนี่กา ซอยนั่นซอยนี่กา สมัยแต่ก่อนจะเป๋นกลุ่มกั๋น เคาะเหนือเคาะใต้ นั่นแหละเปิ้นฮ้องว่ามีความพร้อมเพรียงกั๋น เวลาเลิกประชุมก็เลิกไปพร้อมกั๋น ปกป้องดูแลกั๋น นะ คนแปลกหน้าเข้ามาในหมู่บ้านจะบอกหื้อกั๋น เหมือนกับสังคมชาวบ้านบางระจัน นะ ตี้เฮาสืบกั๋นนะ นะ มีความพร้อมเพรียงกั๋น ทำกิจก็พร้อมเพรียงกั๋น บ่ขาด เถิงจะขาด ขัดสนแต๊ๆ อับต๋าจ๋นแต๊ๆ ปุ๊บ หื้อลูกไป หื้อหลานไป หื้อเมียไป หื้อปู่ไป ต๋ายายไป นะ ไปฟัง ฟังปุ๊บก็มาอู้กั๋น เอามาต่อยอดหื้อกั๋น นะ เป๋นจาอี้ นะ ข้อตี้สามนี่ มีบัญญัติมติต่างๆ นะ มติต่างๆ ตี้ขัดแย้งกั๋นหรือบ่ขัดแย้งกั๋นอย่าง ยอมฮับหมดทุกอย่าง หลังจากประชุมเสร็จแล้วปุ๊บ ยอมฮับกั๋นทุกอย่าง นี่แหละคือสังคมบ้านนอกตี้เปิ้นฮ้องว่า ภูมิปัญญา บ่ได้จบปริญญาเนี่ย อยู่ด้วยความสามัคคีกั๋น สุขาสังคสะสามัคคี สามัคคีของหมู่คณะทำให้เกิดความสุข นะ อยู่ด้วยกั๋นด้วยศีลธรรม นะ อันตี้สี่ว่าเคารพนับถือ นะ ของผู้นำ ถามว่าผู้นำเฮาในยุคแต่ก่อนแก่บ้านมีเงินเดือนกิ๋นก็บ่มี นะ ปันรถถีบแยกๆๆ เนี่ย ไล่บอกเน่อ วันนี้ประชุมเน่อ หัวบ้านบอกต่อกั๋นกำเน่อ มากั๋นทุกบ้าน อู้จ๋ากั๋นเนี่ย บ่มีก๋านลงคะแนน บ่มีก๋านพับกระดาษม้วนกระดาษใส่ขันแล้วจกใส่กั๋น บ่มี ยกมืออย่างเดียว นะ แล้วฮับ น้อมฮับนับถือกั๋น แล้วก็สนับสนุนกั๋น อันเนี้ยเป๋น ฟังดูแล้วปุ๊บมันปลื้มใจ๋ในสังคมในอดีตเฮาเนี่ย นะ ในยุคปัจจุบันเฮาปุ๊บเนี่ย ลองบ่ลงคะแนนหื้อนะ ไว้เวรกั๋น จิตเฮาไปในศีลธรรมตี้มันขาดหายไป นะ อันนี้คือเคารพนับถือกั๋น นะ ในความเป๋นคฤหัสถ์ในสังคมร่วมกั๋น จะจบจะใดก็จ้าง อยู่บ้านเดียวกั๋นต้องยอมกั๋น เนี่ย บางคนไปเป๋นข้าราชการทหารตำรวจอยู่ในหมู่บ้านเดียว ละหมดหัวโขน ฟังบ้านเฮา เปิ้นจะบ่เถียง เปิ้นจะว่าเอาภูมิปัญญาหมู่เฮาใส่กั๋น นะ เนี่ย คนเฮาเนี่ยบ่ใจ้มีฮู้แต๊สักคน เถิงจะเฮียนฮู้มาสูงเปียงใดก็ต๋าม บ่มีใผฮู้แต๊สักคน นะ นะ ฮู้มอกปอฮู้กั๋น นะ บ่มีใผฮู้แต๊สักคน นะ ถ้าฮู้แต๊หมดทุกคนเนี่ย เฮาบ่ต้องได้แก้ปัญหาทุกอย่าง นั่นแหละ อันนี้เปิ้นฮ้องว่า หื้อความเคารพ นะ หื้อความเคารพซึ่งกั๋นและกั๋น บ่ล่วงละเมิดทางจิตใจ๋กั๋น บ่ว่าจะเป๋นแม่ย่าแม่ญิง บ่ว่าจะเป๋นละอ่อนแม่ญิง ละอ่อนป้อจาย ลูกหลานกั๋น บ่ละเมิดทางจิตทางใจ๋ ฮักกั๋นเหมือนกั๋น นะ บ้านเหนือบ้านใต้ ฮู้จักกั๋นหมดนะ ในยุคสมัยแต่ก่อนนะ หื้อความเคารพกั๋น บ่ละเมิดทางจิตทางใจ๋กั๋น นะ สร้างสรรค์กั๋นในสิ่งต่างๆ บ่ว่าจะเป๋นก๋านก่อร่างสร้างแป๋งในบ้านในจองเนี่ย จ้วยเหลือกั๋น ตอบมือซ้ายมือกั๋น นี่แหละ อันนี้คืออปริหานิยธรรม ธรรมะตี้หื้อเยียะเฮาอยู่ร่วมกั๋น เฮาลองสังเกตผ่อในสังคมยุคปัจจุบันน่ะ บ่ว่าจะเป๋นสังคมตี้ก๋านเลือกตั้งตี้ผ่านมาเนี่ย บ่สิ้นสุดสักเตื้อ เพราะเฮาบ่มีอปริหานิยธรรม นะ แล้วเขาก็จะบ่นึกเถิงธรรมะตี้จะเกิดขึ้น นะ ถ้าเฮามีอปริหานิยธรรมเนี่ย เอามาใจ๊เจ็ดข้อเนี่ย นะ หื้อความเคารพซึ่งกั๋นและกั๋น เฮาสถาปนากั๋นขึ้นมาปุ๊บเนี่ย เคารพซึ่งกั๋นและกั๋น แล้วก๋านทำอะหยังก็ต๋าม ต้องฟังกั๋น หัวต้องฟังหาง หางต้องดูฟังหัว ไปร่วมกั๋น เอามาคิดเป๋นกระบวนก๋านเหตุผล แล้วก็เป้าหมายตี้เฮาจะทำ นะ มันจะเกิดผลอย่างชัดเจน แล้วก็เกิดก๋านพัฒนา และเยียะหื้อลูกหลานเฮาเนี่ยสืบสานเฮาไปได้ตวย นะ เปิ้นฮ้องว่าสืบสานกั๋น แล้วก็สุดท้ายคือสงเคราะห์อุปถัมภ์ซึ่งกั๋นและกั๋น นะ เกื้อหนุนอย่างตี้บอกไว้ตะเกียนะ เกื้อหนุนกั๋น อุปถัมภ์กั๋น ยกยอปอปั้นกั๋น นะ ยกยอปอ ยกกั๋นขึ้นมา ยอกั๋นขึ้นมา ปอกั๋น ผ่อกั๋น ปั้นกั๋น ยกยอปอปั้นซึ่งกั๋นและกั๋น มันก็เยียะหื้อสังคมนั้นแข็งแกร่งขึ้นมา อยู่ตวยกั๋นม่วน นะ อยู่ตวยกั๋น บ่เหลื่อมล้ำกั๋น ฮู้จักหื้อโอกาส ฮู้จักหื้อเกียรติซึ่งกั๋นและกั๋นจะเกิดขึ้น นี่แหละอปริหานิยธรรมสำหรับเจ้าบ้าน นะ อีกอันนึ่งเนี่ย อปริหานิยธรรมตี้พระพุทธเจ้าเนี่ยได้สอนเนี่ย เจ้าลิจฉวีตังหลายเนี่ย ในเรื่องของพระสงฆ์ เปิ้นว่าสำหรับภิกษุสงฆ์ก็เช่นเดียวกั๋น นะ อปริหานิยธรรมสำหรับภิกษุเจ็ดข้อเนี่ย นะ เปิ้นสอนหื้อกับวัสสการพราหมณ์ วัสสการพราหมณ์เนี่ย ต่อมาได้ เปิ้นฮ้อง ได้ฮ้องประชุมสงฆ์ นะ ได้ฮ้องประชุมสงฆ์กั๋นขึ้นมา นะ พระพุทธเจ้าก็ได้ตรัส นะ อปริหานิยธรรมตี้กรุงราชคฤห์ไว้ นะ ก๋านหมั่นประชุมกั๋น ก๋านอู้กั๋น ก๋านแลกเปลี่ยนเรียนฮู้กั๋น นะ มันก็จะได้ความสนิทสนมซึ่งกั๋นและกั๋น มันก็จะได้ก๋านจ้วยเหลือซึ่งกั๋นและกั๋น นะ อันนี้บวชมาใหม่ เยียะอะหยังได้พ่อง อันนี้บวชมาเก่า เยียะอะหยังได้พ่อง เอามารวมกั๋น นะ เฮาบ่มีก๋านรังเกียจเดียดฉันท์กั๋น เอามารวบรวมกั๋น จ้วยกั๋น นั่นแหละก๋านรวมกลุ่มกั๋น พัฒนาซึ่งกั๋นและกั๋น เฮาบ่ใจ้ว่าเฮาขี้คร้านตี้ฮ้องเปิ้นมาใจ๊งาน แต่เฮาต้องก๋านความเป๋นกลุ่ม ทำงานเป๋นกลุ่ม สามัคคีคือพลัง นะ ร่วมความพร้อมเพรียงกั๋น นะ ก๋านประชุมกั๋นเกิดหื้อความพร้อมเพรียง นะ อันนี้เป๋นต้น บ่พึงบัญญัติในสิ่งตี้พระพุทธเจ้าบ่เกยบัญญัติ อู้ในสิ่งตี้พระพุทธเจ้าเปิ้นบัญญัติเอาไว้ บ่เพิกถอนในกำสอนของพระพุทธเจ้า บ่ถอดถอนกำสอนของพระพุทธเจ้า ตี้พระพุทธเจ้าได้บัญญัติเอาไว้ นะ รวมเถิงศีลธรรมต่างๆ บ่ตัดของเปิ้น บ่เอาของเปิ้นออกไป เอามาใจ๊กั๋น นะ บ่พึงเจื้อ แล้วก็เคารพในภิกษุตี้มีผู้อาวุโส เนี่ยแหละสำคัญตี้สุดเนี่ย ในสังคมยุคปัจจุบันเนี่ยมันบ่ใค่เจื้อผู้อาวุโส ยิ่งบวชใหม่เนี่ยปุ๊บเนี่ย บ่ใค่ฟังกั๋น ใหม่ๆ ฟังอยู่เนี่ย พรรษา 2 พรรษา สี่แจ่งผ้าเหลืองฟังอยู่ เมินไปเมินไปเริ่มลึกละ บ่ใค่ฟังกั๋น แล้วพอลึกปุ๊บ บ่ฟังกั๋นปุ๊บก็ประมาท ประมาททำหื้อเกิดความเสียหายเหมือนในยุคปัจจุบันนี้แหละ นะ ข้อตี้ห้าเนี่ย พึงเว้น นะ พึงเว้นความอยากต่างๆ อยากในทรัพย์ อยากในสมบัติ อยากในก๋านกิ๋น นะ เว้นหื้ออยู่ในมัตตัญญุตาหื้อได้ นะ พึงยินดีในสถานที่พักของตน พยายามอยู่วัดพ่อง อย่างอาตมาภาพเนี่ยไปโรงเรียน นะ โดยก๋านมอบหมายหลวงพ่อเจ้าหน้าอำเภอหื้อไปดูโรงเรียน นะ เจ๊ามาก็ไปโรงเรียน แลงมาก็กลับมา วัดก็มอบหมายหื้อตังพระสงฆ์ตี้อยู่กับสามเณร บางคนบ่ได้ปะ พวกก็ไปตี้โรงเรียนนะ ก็โทรหากั๋น อันนี้ก็มันก็ทำต๋ามหน้าตี้นะ ก็บ่ละวัดนะ ก็อยู่วัดดอกเป้าตลอดนะ แต่เพียงแต่ว่าอยู่ตี้โรงเรียนเฮานะ ไปทำงานหื้อเปิ้น งานพระศาสนา พึงยินดีในสถานที่พักของตนนั่นแหละนะ อันนี้เป๋นต้น แล้วก็พึงตั้งความปรารถนาดีต่อภิกษุสงฆ์สามเณรผู้อยู่ร่วมกัน มีก๋านอบรมสั่งสอนตักเตือนกั๋น นี่แหละเปิ้นฮ้องอปริหานิยธรรม มันจึงอยู่ตวยกั๋นได้ ในสมัยก่อนวัดดอกเป้าเป๋นวัดเล็กๆ นะ แต่มีเณรอยู่ 18 ต๋น 23 ต๋น ตี้เฮาอยู่ตวยกั๋นมา อันนี้แหละคืออปริหานิยธรรมตี้เฮาใจ๊กั๋น เพราะฉะนั้นก็ขอฝากไว้ตวย ธรรมะอปริหานิยธรรม พุทธเจ้าได้สอนเจ้าลิจฉวีตังหลายเอาไปใจ๊ ก็เกิดความเป๋นปึกแผ่นกั๋นขึ้นมา สิ่งต่างๆ ตี้มันเกิดปัญหาปุ๊บก็ละลายพฤติกรรมกั๋นไป อย่าหื้อเจ้าลิจฉวีตังหลายในแคว้นวัชชีเนี่ย สร้างสรรค์กั๋นนะ พัฒนากั๋นขึ้นมานะ เกิดความผาสุกกั๋นขึ้นมา ในก๋านพัฒนาบ้านเมืองนะ อันนี้เป๋นต้น อปริหานิยธรรมเจ็ดประก๋าน ก็ขอฝากไว้กับคณะศรัทธาญาติโยมนะ ท้ายรายก๋านในวันนี้เหลือเวลาแหม 4 นาทีนะ ขออนุญาตพักเนื้อหาสาระธรรมเอาไว้แค่นี้ก่อนนะ แล้วก็ขอเจริญพรกับคณะศรัทธาญาติโยมทุกคนทุกท่าน ตี้เข้ามาร่วมรับฟังรายก๋านธรรมะยามเจ๊าในช่วงต๋อนเจ๊าวันนี้นะฮะ ผู้ละท่านตี้เข้ามา บ่ว่าจะเป๋นตังบ้านตังจองเฮา ตังตุ๊ปี้ติขะมโนภิกขุ ตุ๊ปี้อภินันโทภิกขุ พระครูวิทักษ์ปริยาน พระครูวิจารณ์วรการตวย ตุ๊เจ้าธรรมดาตังเสริมงามตวยนะ พระครูโสภณตังสันหนองบงตวย ฟังรายก๋านธรรมะยามเจ๊าอยู่ คุณแม่ลาวัลย์ตวย แล้วก็คุณโยมแสงเดือน คุณโยมสรวุฒิ คุณโยมสง่าตวย แล้วก็คุณโยมสมพร คุณโยมอาเม้งนะ คุณโยมอำไพ คุณโยมปาน้อง คุณโยมเพ็ญ คุณโยมวันดี คุณโยมแดงหวาน คุณโยมพิสมัยตวย แล้วก็คุณโยมบุญชนก คุณโยมธนชชา คุณโยมอุไรวรรณ คุณโยมบวร คุณโยมนพดลนะ คุณโยมดาราสิน เจริญศิริ คุณโยมศรีพันธ์ คุณโยมจันจันทร์ คุณโยมจันทา คุณโยมยายแดง แล้วก็คุณโยมลาเข็มจิราตวย คุณโยมเอราวัณนะ แล้วก็คุณโยมสุภาพร คุณโยมแม่นวลศรีตวยนะ แล้วก็คุณโยมจันทร์คำ แล้วก็คุณโยมมะลิแก้ว คุณโยมอำพันธ์ คุณโยมลักษิณา นี่เปิ้นอยู่ต่างประเทศปู้นนะ นะ เข้ามาร่วมสร้างบารมีธรรมโดยกั๋น ในรายก๋านธรรมะยามเจ๊า คุณโยมอุศรี คุณโยมสุภาวดี คุณโยมขมวล คุณโยมสมัคร คุณโยมฟองคำ คุณโยมชัยมงคลนะ ตี้ฟังจากพะเยาปู้นนะ ขออนุโมทนาตวยคณะศรัทธาญาติโยมนะ อันนี้เฮาได้แฟนรายก๋านตี้ตังพะเยาปู้นฟังตวย เพราะแต่ก่อนก็ไปวัดสูงบ่อยนะ วัดสูง หลวงพ่อพระเทพญาณเวที ร่วมมีเมตตากับอาตมาภาพตวยนะ ก็ไปโรงเรียนวินิตประสาทนะ ตังจังหวัดพะเยา ก็เป๋นปี้เป๋นน้องกั๋นนะ ตรงนี้ แล้วก็ขอเจริญพรครับ คุณโยมดาราสิน เจริญศิริ คุณโยมแม่ทิววรรณตวย คุณโยมฟองคำ คุณโยมยงยุทธตวย สหายธรรมกั๋น คุณโยมมะลิแก้วนะ แล้วก็คุณโยมนพดล คุณโยมเอราวัณ คุณโยมสง่านะ คุณโยมศรีเรือน คุณโยมธนชชา คุณโยมอำพันธ์ คุณโยมบวร คุณโยมสมัคร คุณโยมอุศรี คุณโยมแสงเดือน คุณโยมแม่วินิตตวย คุณโยมกัลยา คุณโยมอรพิน คุณโยมลาวัลย์ คุณโยมปานอม คุณโยมวันดี คุณโยมอาเม้ง คุณโยมดีเจก้อยเฮาตวย คุณโยมมุกดานะ แล้วก็คุณโยมมนชนก คุณโยมสุชาดานะ คุณโยมสุภาพร โยมนวลศรีตวยนะ ตี้ฟังรายก๋านธรรมะยามเจ๊าอยู่ พระครูพรธรรมชัยตวย ตำบลปะไหล่ ศิลาทองตวย ป้านันทวดีตวยนะ แล้วก็ตาเลย ป้าติ๋มตวย ตังก๋ำแพงเมืองนะ คณะศรัทธาญาติโยมตังประตู๋ต้นผึ้งตวย ตี้ฟังรายก๋านธรรมะยามเจ๊า คุณแม่ปิ่นเพชรตังบ้านม่อนหินแก้วตวย ป้าไหลตังบ้านสาดบ้านต๋อนะ คุณโยมสิมตวย ตังบ้านสองแควใต้ ตี้เข้ามาร่วมรับฟังรายก๋านธรรมะยามเจ๊านะ ในวันนี้นะ วันนี้เวลาหมด หมดเวลา อาตมาภาพพระครูวิบูลย์ปริยัติยากร พร้อมกับหัวหน้าช่าง หัวหน้าประสานทีมทองนะ ควบคุมภาพ ควบคุมเสียง ขอเจริญพรลาครับ คณะศรัทธาญาติโยมเอาไว้แต่เพียงนี้ โอกาสหน้าค่อยมาปบปะกั๋นใหม่ ขอความสุขความเจริญจงมีแด่คณะศรัทธาญาติโยมทั้งหลาย ขอหื้อคณะศรัทธาญาติโยมกู้คู่กู้คน จงมีแต่ความสุขความเจริญ มีอายุวรรณะสุขะพละปฏิภาณธนสารสมบัติ ทุกผู้ทุกคนด้วยเทอญ ก็ขอเจริญพร